วัสดีจ้า มื้อนี้สาวเลยมาชวนเพื่อนๆ กินส้มตำปลาร้าเผ็ดๆ นัวๆ จ้า แล้วก็หมึกไข่แดดเดียวทอดจ้า ผักกับเฮามื้อนี้มีชะอม มะระขี้นก ก้านทูน ผักบุ้งนา มีส่ำนี้จ้า ผักเฮามาลงมือกินกันเลยจ้าเพื่อนๆ น้ำลายแตกจ้า หยุ่มส้มตำกันเลยเนาะ มื้อนี้ตำน้อยๆ เอาเจาะจ้า เส้นมะกอกกับพริกก็ส่ำกันเนาะ แซ่บๆ นำกันจ้า หมึกไข่แดดเดียวทอดจ้ะ ไข่แน่นๆ เลย ไข่ทะลัก ทอดเสร็จใหม่ๆ จ้ะ เค็มๆ มันๆ ชะอมอวบๆ จ้ะ เอฟซีถามเข้ามาทุกคลิปว่า สาวเลยปลูกเองหรือว่าซื้อ ซื้อมาเด้อจ้ะ ซดน้ำปลาร้านัวๆ จ้ะ หน่วยใหญ่ขนาด ไข่แน่นทุกโต ผักบุ้งนาสาวเลยบ่กินยอดมันเด้อจ้ะ สาวเลยว่ามันหืนจ้ะ ก็เลยบ่มักกิน เผ็ดแซ่บนัวจ้ะ ตำยามใดก็เผ็ดยามนั้น ปลาหมึกทอดแก้เผ็ดได้จ้ะ บ่เผ็ดก็บ่แซ่บเนาะ ส้มตำนะ อิ่มแล้วจ้า เป็นกำลังใจให้สาวเลยด้วยการกดไลค์ กดแชร์ กดซับสไครบ์ และอย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้า จั่งบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า